안녕하세요. 황만기 원장입니다. 오늘은 초산병, 초등학교 3학년 아이들에게 흔히 발생되는 질병이다 해서 초산병이라고 일컬어지는 ADHD, 틱 증상에 대해서 간략하게 설명 말씀을 드려보도록 하겠습니다. 우선 ADHD에 대해서 말씀을 드려보도록 하겠는데요. 요즘 초등학교 학급마다 ADHD 환자들 때문에 굉장히 난감한 경우가 많습니다. 예전에는 한 반에 한 명 있을까 말까 했던 ADHD 환자들이 요즘은 거의 보통 한 반에 두세 명, 많은 반은 네다섯 명까지 이렇게 유병률이 폭발적으로 증가를 하는 상황이어서 수업 분위기 잡기가 굉장히 어렵다 하는 곤혹스러운 말씀을 하시는 선생님들도 굉장히 많으시고요. ADHD 있는 애기들 같은 경우에는 틱 증상이 병발되는 경우가 거의 대부분인데, 틱 증상은 아시다시피 운동틱과 음성틱 이렇게 두 가지로 크게 대별이 됩니다. 운동틱과 음성틱이 같이 동시에 나타나는, 그리고 이게 1년 이상 지속이 되고, 또 운동틱도 한 부분만이 아니고 여러 부분에 걸쳐가지고 나타나는 것을 일컬어서 보통 뚜레 신드롬이라고 표현을 하는데요. 한마디로 틱이 굉장히 심화되고 강화된 상태다, 이렇게 생각하시면 좋으실 것 같습니다. 한의학에서는 틱이나 ADHD, 뚜렛에 대해서 다음과 같은 두 가지 원인을 상정을 하고 치료를 합니다. 첫 번째는 양의 기운을 잡아주는 음의 기운 또는 혈의 기운이 부족해서 나타난다 라고 하는 게 첫 번째 원인이고요. 두 번째는 오장육부 중에서 특히 간의 기운의 양적 패턴, 즉 간양이 너무 지나치게 상승 모드에 있다, 그래서 간양상항증, 이 두 가지 이유 때문에 나타난다 라고 해서 그 두 가지 원인에 입각해서 처방을 진행을 합니다. 그래서 혹시나 틱이나 뚜렛 또는 ADHD 증상으로 고생하는 아이들이 있다면 한의원 방문하게 하셔가지고 정확한 상담과 진찰을 받고 침치료를 비롯한 그런 한약 처방을 꾸준하게 받으시면 조속하게 평화로운 화목한 그런 가정 분위기를 회복할 수 있는데 도움이 되지 않을까, 이렇게 생각이 됩니다. 이상 황만기 원장이었습니다. 감사합니다.